สาวเรียนจบแล้ว แต่บ่มีงานทำ ไปสมัครงานไสกะบ่รับ คล้ายๆ คือมีความรู้ท่วมหัวแต่เอาตัวบ่รอด แต่ก็มีบ้านหลังหนึ่งอยู่ต่างจังหวัด พ่อแม่ถิ่มไว้ให้ ก็เลยกลับไปพักกายพักใจก่อน รอว่าบริษัทใดสิเอิ้น ค่อยมาทำงาน กลับไปทำความสะอาดดูแลบ้าน ไปอยู่คนเดียวในบ้านหลังนั้น บ้านหลังนั้นก็จะมีเพื่อนบ้านใกล้ชิดกัน ป้ากับลุง ในวัยอายุ 50 กว่าปี ฝ่ายหญิงคือตัวเมียของเพิ่นเนี่ยคือ 50 ปี ส่วนผัว 50 กว่าปี แต่ว่าเป็นผู้ชายที่หน้าตาดี หน้าตาดี พูดจาเพราะ ดูแล้วเป็นมิตร เป็นคนดี คิดว่าไว้วางใจได้ ก็รู้จักกัน ทักทายเวลาที่เจอกัน เพราะบ้านติดๆ กันเนาะ รั้วติดกันจั่งซี้ ก็ทำความรู้จักกัน ก็เห็นว่าตัวเองเนี่ยอยู่คนเดียว อยู่บ้านคนเดียว ก็ทำความรู้จักเพื่อนบ้านไว้ ก็เป็นการดี เผื่อเดือดร้อนหรือต้องการความช่วยเหลือหยัง ก็จะได้ขอความช่วยเหลือ จะได้พึ่งพากัน ความสนิทสนมนานวัน ลุงก็อาจจะเป็นลักษณะเข้ามาพูดคุยทำความรู้จักบ่อย หลังจากที่รู้จักกันมานานเกือบ 2 เดือน ความใกล้ชิดเนาะ แล้วคือแบบว่า ลุงคนเนี้ยจะเป็นคนที่มีเสน่ห์ หน้าตา ขนาดอายุ 50 กว่าปีแล้ว หน้าตายังหล่อ คือแบบเด็กสาว เด็กสาวเนี่ย แบบว่าเห็นแล้วรู้สึกแบบว่า แบบชอบโดยที่บ่รู้โตเลยแหละ เพราะว่าลุงเนี่ยหน้าตาดีแฮง แล้วทีนี้ด้วยความใกล้ชิดกันเนาะ รู้จักกันมานาน ตั้งว่า 2 เดือนแล้วจั่งซี้ ทำความรู้จักกัน ทักทายกันในแต่ละวันเช้าเย็นจั่งซี้เนาะ บางครั้งบางที ป้าเฮ็ดกับข้าว เมียลาวเฮ็ดกับข้าวจั่งซี้ ก็แบ่งมาให้ ให้ลุงมาเอามาให้ว่าเนี่ย กับข้าว อาหาร คือแบบว่ามีน้ำใจต่อกันตลอดเนี่ย ความใกล้ชิดของสองบ้าน แล้วฝ่ายหญิงสาวก็ตกหลุมรักตอนใดบ่ฮู้ ตกหลุมรักลุงตอนใดบ่ฮู้ ความใกล้ชิดเนาะ บางครั้งบางทีลาวก็เที่ยวมา ยืนคุยกัน ทักทายกันจั่งซี้ ส่วนตัวป้าเนี่ยก็บ่ได้สนใจอิหยัง ก็ถือว่าเป็นเรื่องธรรมดา คนบ้านใกล้เรือนเคียงกัน คุยกันบ้าง ทำความรู้จักกันบ้าง คงบ่เป็นหยังดอก ลักษณะนี้นะ แล้วคือแบบพอคุยกันมากๆ บ่อยๆ มันก็เกิดแบบว่ามีใจให้กันจั่งซี้ พอมีใจให้กัน ก็แอบมาหากันบ้าง แอบมาหากันบ้าง คือตัวลุงนี่แอบมาหาในบ้าน เข้ามาในบ้าน เข้ามาคุยกันในบ้าน พอนานๆ ความใกล้ชิดเนาะ ก็ลึกซึ้งถึงเกิดแบบมีอิหยังกันบ่อยครั้ง แต่ฝ่ายสาวเนี่ย สังเกตว่าป้าคือบ่รู้เรื่อง เป็นคนซื่อๆ เป็นคนซื่อๆ เป็นคนที่บ่ทันคน เป็นคนบ่รู้เรื่องหยังดอก ผัวไปไสมาไสก็คือสิบ่สนใจจั่งซี้ เพราะว่าลาวเป็นคนแบบสบายๆ ลาวบ่ซีเรียส บ่จับผิดไผ ปล่อยให้อิสระ สำหรับคนในครอบครัว สำหรับผัวจั่งซี้นะ ปล่อยเป็นอิสระ ให้ลาวอยากไปไส อยากเฮ็ดหยังจั่งซี้ จะบ่สนใจ จะปล่อยเป็นอิสระซะส่วนมาก สาวก็เลยคิดว่า บ่รู้เรื่องหรอก คือแบบอาจจะรู้สึกผิดอยู่บ้าง เพราะว่ามันคนใกล้ชิดกันเนาะ พอบ่อยๆ ครั้งมีอิหยังกัน ความลึกซึ้งเนาะ ความลึกซึ้งระหว่างสาวกับลุงเนี่ย บ่อยครั้ง ก็เกิดความเคยชิน บ่ละอายใจจั่งซี้เนาะ บ่ละอายใจแล้ว ทีนี้สาวเนี่ย แบบว่าสาวนี่คือหลงรักมากขึ้นเรื่อยๆ แล้วก็พยายามแบบเฮ็ดให้มันชัดเจนขึ้น อยากให้คนฮู้ อยากให้เมียของลุงนี่ฮู้ว่า เจ้าของเนี่ยกับลุงเนี่ยมีความพิเศษกันนะ บ่แม่นว่าแค่เอ็นดู แค่เป็นเพื่อนบ้านที่ดีต่อกันจั่งซี้ พยายามแสดงออก พยายามแสดงออกให้ป้าฮู้ แล้วก็คือแบบว่าก็มีแบบเฮ็ดให้ชัดเจนเลยจั่งซี้เนาะ เฮ็ดให้ชัดเจนก็คือเข้าไปในบ้าน เข้าไปในบ้าน ซึ่งไปในบ้านนี่ก็บ่อยครั้ง ก็ได้เข้าไป บางครั้งบางทีเฮ็ดกับข้าวจั่งซี้ ลาวก็มาตามว่า เออ ไปกินข้าวนำกันบ่ ป้าเฮ็ดเมนู มื้อนั้น มื้อนี้อาหารป้าเฮ็ดเยอะ ไปกินด้วยกันนะ หนูอยู่คนเดียวจั่งซี้นะ ป้าเป็นคนมาตามเด้ แล้วก็ไปนั่งกินข้าวจั่งซี้ ด้วยความใกล้ชิดกัน ด้วยความสนิทสนมเนาะ รู้สึกว่าป้าเนี่ยสิบ่คิดไปไกล บ่ระแวงอิหยังจั่งซี้นะ แล้วคือสาวเนี่ยก็อยากเฮ็ดให้มันประเจิดประเจิด ให้เมียเขาฮู้ว่าเจ้าของเนี่ยกับลุงเนี่ยมีอิหยังกันมากกว่าแค่คนรู้จัก แล้วก็ป้าก็ได้เห็นเนาะ เห็นกับตาจั่งซี้ เห็นกับตาแล้ว คือแบบว่า เออ ก็แบบบ่ได้รู้สึกผิด พอจับได้ พอป้าจับได้ก็บ่ได้รู้สึกผิดเลย หญิงสาวบ่รู้สึกผิดเลย แล้วก็แสดงตัวชัดเจนว่าตัวเองก็เป็นคนสำคัญ เป็นคนสำคัญของผู้ชายคนนี้คนหนึ่ง แล้วก็คิดว่าสำคัญมากกว่าตัวเมียเขาอีกจั่งซี้นะ ทำตัวแสดงออกจั่งซี้ ซึ่งตัวป้าเนี่ย ตัวเมียเนี่ยก็ยิ้มคล้ายๆ คือจั่งกับแบบยิ้มแบบว่า เออ ยิ้มแบบเยาะเย้ย ยิ้มแบบว่าคือจั่งกับรู้ แล้วก็เห็นด้วยกับทุกอย่างที่ผัวเป็นจั่งซี้นะ ซึ่งหญิงสาวก็ตกตะลึงแบบอึ้งในขณะหนึ่งว่า มีหยังที่ตัวเองบ่ทัน บ่รู้ลึกๆ ระหว่างผัวเมียคู่นี้จั่งซี้เนาะ เออ ก็สงสัย แล้วทีนี้ป้าก็เลยได้แบบว่า ได้แบบบอกความจริง เปิดเผยความจริงเล็กๆ น้อยๆ ให้ฟังว่า ระหว่างป้ากับลุงเนี่ย ป้าจะเป็นคนที่บ่เคยคิดเล็กคิดน้อย แล้วก็ลุงจะเป็นคนแบบนี้แหละ เธออาจจะคิดว่าเธอน่ะเป็นคนสำคัญที่สุด อาจจะสำคัญมากกว่าป้าด้วยซ้ำไปในความคิดของเธอ แต่ให้รู้ไว้ว่าลุงบ่ได้มีแค่เธอคนเดียว สำหรับความสุขข้างนอก ความสุขที่หาได้จากข้างนอก จากผู้หญิงอื่นนอกจากป้า บ่แม่นแค่เธอคนเดียว รู้ไว้นะ อย่าสำคัญโตมากเกินไป คือมันเหมือนกับคำเตือนของเมียเขานะ ว่า เออ เธอบ่ได้สำคัญขนาดนั้น นี่คือความจริง เพราะหยัง เพราะป้าให้โอกาส ให้โอกาสลุงเนี่ย สามารถไปมีความสุข ไปหาความสุขนอกบ้านได้ แต่จะบ่ยกย่องหรือให้ความสำคัญผู้หญิงคนอื่นมากกว่าเมียหรือคนในครอบครัวอย่างเด็ดขาด นี่คือสิ่งที่ลุงเป็นมาตลอดที่อยู่นำกันนับเกือบ 30 ปี เกือบ 30 ปีแล้ว คือตัวสาวตาค้างเลยว่า มันจริงเหรอ เป็นไปได้จั่งใดที่ผู้หญิงคนหนึ่งจะใจกว้างปล่อยให้ผัวไปหาความสุขนอกบ้าน ไปมีความสุขกับผู้หญิงอื่น แล้วเฮ็ดเป็นแบบนี้ แล้วจะมีความสุขยิ้ม อยู่แบบใจระรื่นได้ มันมีจริง มันมีจริงๆ เหรอ หญิงสาวก็สงสัยเนาะ ว่ามันจริงบ่แบบนี้ คือความเป็นจริงของป้ากับลุงเนี่ย จะเป็นแบบนี้มานานแล้ว เพราะป้าด้วยอายุมาก บ่มีลูกด้วยกันนะ แต่ว่าคือด้วยความเป็นผู้หญิงเนาะ ด้วยวัย ด้วยอายุของป้าแล้ว ลาวจะแบบว่าบ่สามารถให้ความสุขแก่สามีอย่างที่ต้องการได้ เพราะว่าผู้ชายร่างกายแข็งแรง แล้วก็มีความต้องการที่แตกต่างกันกับผู้หญิง แล้วก็ด้วยวัยด้วยหยังจั่งซี้ แต่ว่าก็บ่เป็นปัญหา เมียก็เลยตัดสินใจแบบว่าด้วยความเข้าใจกันระหว่างผัวเมียจั่งซี้ ก็เลยอนุญาตว่า เออ คุณสามารถไปมีความสุขกับผู้หญิงคนอื่นได้ ผู้หญิงที่เขาเต็มใจที่จะให้ความสุขคุณได้ แต่คุณจะต้องให้เกียรติและยกย่องฉันเป็นคนสำคัญอยู่ข้างๆ คุณเสมอ แล้วก็จะบ่ยกย่องผู้หญิงคนอื่น มาเทียบเท่าเด็ดขาด ซึ่งก็อยู่กันมาเกือบ 30 ปี แล้วก็บ่เคยมีปัญหาหยังเลย สิ่งนี้ที่เฮ็ดให้ตามั่นใจ แล้วก็ปล่อยให้ผัวมีอิสระอยู่ในโลกของ เขาเรียกโลกอะไรอะ โลกอิหยังเขาเอิ้น โลกที่สอง คือหมายถึงว่าอยากจะไปมีความสุขกับไผก็ไปได้จั่งซี้ แล้วก็จริง บ่แม่นผู้หญิงคนแรก สาวคนนี้บ่แม่นผู้หญิงคนแรก ลุงก็เคยมีสัมพันธ์กับผู้หญิงอื่นๆ มาหลายคนแล้ว ซึ่งก็จะเป็นแบบนี้แหละ ถ้าเกิดว่าผู้หญิงคนนั้นเกิดอยากจะเทียบเท่ากับเมีย คนในครอบครัวจั่งซี้ ก็จะเลิกไป ก็จะตัดปัญหา ลุงจะตัดปัญหาโดยการเลิกไป ตัดผู้หญิงคนอยู่ข้างนอก คนนอกอะออกไป คือจะเลือกคนที่อยู่ข้างๆ เสมอ เพราะลุงบอกว่า คือความสุขชั่วครั้งคราว มันก็คือความสุขชั่วคราว แต่ความสุขที่จริงๆ คือคนที่เข้าใจ คนที่จะดูแล คนที่ห่วงใย คนที่ฮักจริงๆ คือคนที่อยู่ข้างๆ จั่งใดก็บ่สามารถ คนอื่นบ่สามารถที่จะมาสำคัญหรือเทียบเท่าได้ ลุงก็เลยเลือกเมียคนแรก คนที่อยู่นำลุงอะมาตลอด 30 ปี ให้ความสำคัญเสมอ ถ้าเกิดสิมีไผมาเฮ็ดลักษณะแบบว่า ฉันสำคัญนะ ฉันเป็นคนสำคัญกว่า ฉันมีค่ากว่า เขาฮักฉันมากกว่าจั่งซี้ ลุงจะตัดปัญหาโดยการแบบเลิก ตัดขาดผู้หญิงคนนั้นไปเลย แล้วหญิงสาวคนนั้นก็เสียใจ คาดบ่ถึงว่า เออ ความจริงแล้ว เรื่องภายในระหว่างป้ากับลุงเนี่ย บ่คิดว่ามันจะเป็นแบบนี้ แล้วตัวเองก็ถูกปฏิเสธ นับตั้งแต่ที่พยายามเปิดเผยตัวเองให้ป้าได้รู้ว่า เออ ฉันเนี่ยเป็นคนสำคัญนะ ฉันเนี่ยได้มีอิหยังกันแบบว่า ระหว่างลุงกับฉันเนี่ยมีความสัมพันธ์ลึกซึ้งนะ จั่งซี้ หลังจากนั้น หลังที่เปิดเผยตัวเองแล้ว ลุงก็พยายามตีตัวออกห่าง ตีตัวออกห่าง บ่เข้าไปใกล้ชิด บ่ไปหาคือแต่ก่อน แบบว่าม้างเมิน ต่างคนต่างอยู่ บางครั้งบางทีก็แทบแบบว่าเจอหน้าก็บ่ทักทาย บ่ยิ้มให้ด้วยซ้ำไป คือคล้ายๆ คือจั่งแบบผิดหวัง ผิดหวังที่เห็นสาวเป็นแบบนี้ บ่เคยคิดว่าสาวจะแสดงตัวตนแบบนี้ออกมา แล้วก็บ่คิดว่าจะเฮ็ดให้ป้าเนี่ยรู้สึกแย่แล้วก็เสียใจจั่งซี้นะ คล้ายๆ คือจั่งกับแบบว่ารับบ่ได้ แล้วก็ปฏิเสธ แล้วก็พยายามผลักดันออกไปให้ไกลจากชีวิตเจ้าของจั่งซี้ สาวก็หลังจากที่แบบว่า เออ บ่มีงานทำ ก็มีงานที่ไปสมัครไว้จั่งซี้ เออ เขารับพนักงานจั่งซี้ ด้วยแบบความเสียใจแล้วก็รู้สึกอาย รู้สึกอายที่โดนตอบมาแบบนี้เนาะ ทั้งตัวของป้าแล้วก็ลุงจั่งซี้ ได้รู้ความจริงจั่งซี้ ก็เลยแบบอาย อายในสิ่งที่ตัวเองเฮ็ดจั่งซี้เนาะ เออ แล้วก็ตัดสินใจไปทำงาน หนีจากบ้าน หนีจากบ้านตัวเองนั่นแหละ เพื่อหนีจากปัญหา หนีจากเรื่องที่น่าอับอายที่เจ้าของเฮ็ดไว้จั่งซี้ ที่เจ้าของคิดว่ามันจะบ่เป็น แต่มันก็ผิดพลาดจั่งซี้เนาะ ไปทำงาน ถิ่มบ้านไว้ ให้เป็นแบบบ้านร้างเหมือนเดิม ส่วนป้ากับลุงก็ใช้ชีวิตปกติมีความสุขไป คือครอบครัวของครอบครัวเนี่ย เป็นครอบครัวที่เข้าใจกันดีจั่งซี้ แต่มันก็ดูแบบว่า ดูเกินคาด ดูเกินคาด เพราะว่าในความจริงเนาะ ในความจริงของคนเนาะ เออ บ่ว่าไผล่ะ ผู้หญิงน่ะ เออ ถ้าเจอว่า ฮู้ว่า เออ ผัวตัวเองไปมีสัมพันธ์กับคนอื่น ไปมีหยังกับคนอื่นจั่งซี้ มันยากที่จะทนได้ แต่ว่าก็ยังมีคนที่ใจดี เออ คนที่ใจดี คนที่ใจกว้าง คนที่เข้าใจว่า เออ เข้าใจถึงเหตุและผลว่า เออ ครอบครัวเฮา ถ้าเกิดว่าเข้าใจกันแล้วอะ มันสามารถที่จะเฮ็ดแบบนี้ อยู่แบบนี้นะ ถึงจะไปกันได้ ก็สามารถที่ว่าอยู่กันได้ แล้วก็เปิดใจรับในสิ่งที่อีกฝ่ายเป็นจั่งซี้นะ แต่ว่ามันก็เกินความคาดหมาย เกินความคาดหมายของสาวนั่นนะ เอฟซีทุกคนได้ฟังแล้ว มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ มื้อนี้อากาศร้อนหลายพี่น้อง โอ้ ทำคลิปก็แทบจะบ่จบ อากาศร้อนมาก ดูจากเหงื่อ สิเปิดพัดลมก็เสียงมันรบกวน เสียงมันรบกวนนะคะ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ครอบครัวที่เข้าใจกันก็จะอยู่กันยั่งยืน แล้วก็บ่มีปัญหาทะเลาะหรือเลิกลากัน ถ้าครอบครัวใดที่บ่เข้าใจ เรื่องเล็กๆ น้อยๆ ก็สามารถที่จะนำมาเฮ็ดให้เป็นเรื่องใหญ่ แล้วก็เป็นเรื่องเป็นราวจนได้เลิกลากันได้ มันก็แล้วแต่ว่าคนสองคนสิมีความเข้าใจ แล้วก็ความเห็นอกเห็นใจกันมากขนาดใดนั่นเองเนาะ เจอกันคลิปหน้าค่ะ ขอบคุณทุกการรับชม ขอบคุณกำลังใจที่มีให้กันนะคะ สวัสดีค่ะ